우유 안 좋아하는데. 차란이요. 키읔키읔. 하이. 근데 너 이름이 좀 바뀌었다. 난 좀 별론데. 너도 차단. 미안. 또 누구 안 들어오나? 닉네임 예쁜 사람 한 명 들어왔으면 좋겠네. 네, 맞아요. 폴리님 닉네임 예쁜데? 반말 안 받고 있는데 어떡하지? 네, 받아요. 나는 11녀야. 응, 언니. 이름 진짜 짜증나네. 아니요, 안 받고 있어요. 그리고 반말 안 받았어요. 언니, 나랑 밥 먹었잖아. 아니, 그게 아니고 이름 너무 짜증나지 않아? 네, 저 차별하는데요? 왜요? 제발 그것만은. 죄송합니다. 다음부터 안 할게요. 네, 감사합니다. 감사합니다. 어머, 이 유명하신 눈팅님께서 제 실시간에 밥 묻습니다. 어머, 암요. 괜찮아요, 경찰. 저는 11년입니다. 친해지네. 반모를 잘 받아주기로 인해이지 부양공규. 호랑이 반모되고요, 끼끼님 반모되고요, 유두님 반모되고요, 니은이님 반모되고요, 끼님 반모되고요, 희끼님 반모됩니다.